మొదటి అరుణాచల యాత్రలోనే గిరి ప్రదక్షిణ, అరుణాచలేశ్వర ఆలయం, ఆశ్రమంలో భోజనం చేయటం, స్కందాశ్రమం, విరూపాక్ష గుహ ఇవన్నిటినీ సందర్శించటం వల్ల నాకు తెలియని ఒక ప్రశాంతత ఏర్పడింది. ఆ వచ్చిన కాడి నుంచి ఇంకా నా దృక్పథం ఎలా మారిందంటే, నేను బతికితే అరుణాచలేశ్వరుడు కోసం బ్రతకాలి. నా గురువు భగవాన్ శ్రీ రమణ మహర్షి అని రూఢి అయిపోయింది. ఇంకా అక్కడి నుంచి బాగా విపరీతంగా గిరి ఆకర్షించేది, భగవాన్ బోధ ఆకర్షించేది. నువ్వు ఆత్మవు ఆత్మవు అని చెబుతుంటే అసలు మాధవ్ అంటేనే ఒక అవగాహన లేనిది ఆత్మ అంటే ఏమర్థం అవుతుంది? అందులో నాలాంటి దానికి అసలు అర్థం కాదు. భక్తి గుడి అలవాటు లేని నాకు ఒక్కసారి ఆత్మ వైపు తిరగాలంటే అసలు అది నమ్మశక్యం కాని విషయం. కానీ అది లోపల నుంచి నువ్వు ఆత్మవే అని ఎవరో ప్రబోధిస్తున్నట్టు మటుకి ఎప్పుడూ ఉండేది.